그렇게 봐. 은호야, 바로 그 눈빛이야. 모든 게 다 내 책임이라는 그 눈빛. 모든 게 다 내 탓이라는 그 눈빛. 나는 이제 그 눈빛을 보면 피가 거꾸로 쏟는 것 같아. 아니다. 그냥 내 피가 다 차갑게 굳어버리는 것 같아. 자기야, 왜 그랬어? 왜 약속을 안 지켰어? 너랑 결혼하면서 내가 진짜 얼마나 행복한 꿈을 꿨는지 알아? 그 꿈을 이루기 위해서 내가 얼마나 노력했는지 알아? 너 하나 지켜보겠다고 내가 진짜 얼마나 있은 줄 알아? 은호야, 너 노아가 누구 때문에 죽었다고 생각해? 네 아들 누구 때문에 죽었냐고. 말해봐. 너 때문이야. 내가 우리 지유 친딸로 입양해달라고 했잖아. 지유 성 바꿀 때까지만 네 아들이랑 같이 못 사는 거라고 내가 말했잖아. 내가 몇 번 이거 설명했잖아. 근데 넌 항상 네 아들만 중요해. 넌 네 자식이 그렇게 중요해? 네 새끼만 새끼냐고, 이 개자식아. 나 진짜 나는 운이 너무 없는 것 같아. 내가 아무리 잘해줘도 사람들은 다 나 배신해. 심지어 우리 아빠까지도. 근데 나는 진짜 너는 아닌 줄 알았어. 내가 지금까지 만난 어떤 남자보다도 난 진짜 진실하다 믿었단 말이야. 근데 네가 제일 구질구질해. 내 주변에는 왜 이렇게 그지 같은 것들만 꼬이나 몰라, 진짜. 근데 있잖아, 은호야. 너 제인이랑 무슨 사이야? 둘이 사겨? 또 나만 몰랐던 거야? 그래서 말인데 내가 경찰들이 딱 좋아할 만한 스토리 하나 만들어줬잖아. 이루지 못할 사랑을 피곤해서 함께 늪에 투신한 불륜 커플. 제인이는 못 따라갈 거야. 잘 가, 은우야.